Stock up now. It's not like you'll find a store out there. Phillips said you were coming. Gonna check up on his friend Rogers, are you? Rogers? Crazy bastard kept my truck. Said he might need it. You can argue with the barrel of a gun. Only thing he'll lead up there is a wooden box. You ever walk back from the manor? It's some trek. The old manor? Yeah, rather him than me. Told him he'd be cut off, but he insisted. Cut off? Well, I wasn't going back to get him. Told for him. It's crawling up there. That just made them more excited, like kids in a candy store. There's so many of those damn things up there, we rigged the forest with fire traps. We got caught with our pants down once. Not letting it happen again. Reloading. Boom. Over here. I'm out of here. So much for sterile conditions.이번엔 러너네? 존나 빠른데. 여기 산? 이 이쪽 오면 성관 막 이렇게. 우리? 어. 뭐 주시라. 얘 누구 먹었나? 얘 블록해졌나? On him. And you didn't think to tell us this before. How did you know him? Not much to say. I used to run supplies to him from the KSC and other consortiums. Yeah. Like what? Hey, I didn't have to say anything, okay? All I'm saying is just watch your back. Oh, shit. Cover me! Reloading! Help me! Don't see anyone else's name on it. Teach you. Do. Okay. Hey, I need help. Yep. Need to reload. Yep. Need help. 뭔지 모르겠는데 피했어.
일단 어그로다. 아, 글로 간다. 조심. Something smells bad and for once it is not. Keep coming. I won't go alone. Go on ammo. Yes. Friendly fucking fire. Form up. There. Careful, exploder. Please, can someone help me? Oh, 잡 좀 많아 옆에. 우치. Losing a lot of blood. Hey, can you some help here? 나도 없지. 아, 저. 난 없어. 예, 내가 데려갈게. 아래 가스 탱크. 'Twould be easier if everything was paved. Can someone help me? Here, take this. Help me! I need that. I need to talk to you. Could be worse. 한참 옆에 수류탄? Machine gun over here. 뭐야? 아, 쇼 RPG 파츠 좋은데. 아니. 무서워요? 나이스. 이게요? 네. This should be fun. 야, 전면 불. 야, 스위치 얘는 폭으로 잡아. 어, 불에서 죽었다. 달렸나 본데? 얘 오면 정면으로 복사하겠다. 시도 줘. 하나, 둘, 셋. 잠깐만, 왼쪽 한 마리도. 한 마리 돈다. 이거 나이스. 나이스, 나이스. 아, 쏘리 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 잡쳤다. 아, 둘 다 이속 찍었어? 응. 아, 이속 그냥 하나씩 넣어놨어. 대기다 답답해가지고. 그죠? 익스니까요. 익스 잡으면 얘도 죽을 수도? 익스 잡으면 죽을까? 아니네. 너무 멀었나 보다. 나왔다. 네. 저 조금 있어요. 이 안에 있어. 안에 있나 보다. 서플라이. 와, 나왔는데? 스폰했나 보다 얘는. 왜 맞았어, 씨발. I never thought I'd be doing this when I was at medical school. Firecrackers here. I'll take this. Thanks, doc. I don't think I can last much longer. Trouble ahead. Slip, finish, finish. Finish. Oh. Oh, 그걸로 잡은 스니치. 아니 아니, 믹스 터지면서 같이 죽었어. 아, 같이 터졌어. 안 오겠지? 이거 가스통 하나 더 있긴 하고. 이거 정면. 맞댄다. 아, 이거 근데 적기 애매하다. 지나가야 돼, 버티는.
스나타네요, 샷건. I'd take a seat, but I'd probably catch something. Get back here. Perfect. I don't think I can last much longer. Hey, we've got company. Oh, fuck! Low on ammo. Please, get the one help. Okay, thanks. I'm good. No shit, just we'll fight. Don't miss. There. Fix up, fix it. Lose your spot. Need that. Get back! Watch me. Need to reload. Aren't we popular? Hey, I need help! Please! Yeah. Chip, chip. This way, cruiser. God, stay still! Hey, I need help! Please! Help! Reloading! Gonna be in trouble soon! Help me! You know what that sound means? Oh yeah, it's J-Man time. I get tired up here sometimes. I haven't been sleeping like I used to. You get that, listener, don't you? Yeah, who sleeps these days? Hard to get some shut-eye with those things howling out there in the dark. Oh, very funny. Where are you guys? 다운도 좀 Need to reload. I don't think I can last much longer. Snitcher there. It's you, it's you, it's you. I need help. 여기 오면 1점 삽시다. 이따 이스부터. 이스 이제 터진다, 터진다. 1점 삼아 갑시다. 신어줘. 하나, 둘, 셋. 뒤에 있어, 뒤에 있어. 눈이 뒤에 있어. 와, 저거는. 이거 벽기 스파이스, 여기. 와, 저게 덩치 큰 새끼가. 아무런 소리도 안 내는데. 땡스, 워커. 준 새끼.
제가 안 되면 다운이죠. 아니 내 옆에서 뿅하고 나왔다니까 바닥에서. 혹시 살짝 울었을 때 그때 스폰한 거 아닌가? 아, 스폰 너무 오바야. 눈에 안 보이면 그냥 스폰이야. 늘 안? 안 쳐다보고 있어. 아니, 또 보스 카드 안 뜨네. 처음에 떴다고 해서 무조건 뜨는 줄. 근데 털보니가 떴네. 와, 옷걸이 지금 나왔네? 아, 이거 해야 될 것 같은데. 되나? 어, 된다. 아, 다행이다. 어, 휴. 돈 더 있나? 어, 이제 파밍해. 그, 그게 어, 지금 한 50원 부족하거든요? 잠깐만, 저기 계단에 있을 것 같았거든? 태 있나? 캔은 일단 없다. 내가 날렸어 방금. 아 확인. 이거 여기 세이프룸 이 뒤쪽이랑 계단 쪽이 초반에 돈 나오는 장소라 여기 없으면 그냥 포기해야 되고. 저기 뭐 반짝거리는 거 있는데? 이쪽에? 내 방향에서 이쪽. 아 일단 저기 넘겨 봐야겠다. 저 갈게. 나 여기 있을게. 어? 여기 타는 거 아니야? 스킬 좀 켜놓고 있을게. 아 여기 없다. 나 조금. Well, at least I'm not going to have. 50원짜리 하나 먹으면 돼요. 여기. 아 뭐 샀어 샀어. 내 말이 자연스럽게 하네. 아, 내가 죽게 돼. 아이씨, 왜 이렇게 작게? 멀리 털고이. 네, 에반 이렇게 눕혀놓고 가니까 표식 찍어주고 좋다. 이거 하이라이트 릴론일 거 아니야? 저거! 그러니까 릴론님이 찍을 수 없는 위치에 자꾸 찍혀가지고 근데 보시하는 거 같아. 알람 쳐뒀고 쟤도 없네. 어, 뭐 알람도 없네. 풀보이 밖에 없네. 이거 제일 빡친데. 내 친. 풀보이 오는 중. 아 지금 이속 저하라. 그런다. 쟤는 솔직히 라이플을 한 탄 차이면 잡히게 해야 돼. 왼쪽 오빠? 또 먼저 가지고. 아, 따. 어, 저, 깜짝이야. 릴로님 죽은, 릴로님 죽은 건 줄 알았어. 갑자기 사막 떠가지고.
너 앞에 알라. 신성도 하나 있어. Welcome to my happy place. 아이고 너무 덥다. 한 마리 더 있어? 한 마리 더 있나 봐. 갔다 했다. 아이씨. 아, 앞에 차 그냥 차랑 어? 저거 드론통을 날리면 되나? 아, 승치원 뒤에 돌보이. 혼자 뛰어온다. 조심. 어? 앞에 돌보이. 아, 하긴. 오른쪽은 내치. 여기 레치 쭉 따다 앞에 알람 지평 세도 있다. 네, 조심. 신치. 여기 A2 추락 수 있긴 한데. 조심하면서. 밖에 있는데 안 먹어도 되겠지? 다들. 이거 리듬물이 8초인데 화장실 오른쪽 화장실 들어가서 봐.
내가 다 챙겼어. 뒤에 풀보이. 확인. 한 번에 안 죽을 것 같아. 나이스. 어? 말렸고? 딜런 이거 그 그거 두 개 있어요? 진통제 두 개. 트라우마 눈에 트라우마 박살나니. 어? 정현이 차. 오케이. 박수라 무리해서 들어오면 돼. 아 됐네 됐네. Yeah, no. What's that? No rush, I'm sure you're busy. But when you get the time. Look, oh boy, there. 그리고 선박 차라. 위에 있거든. 있어요. Not exactly what I'd call surgery. 뭐지 왜 세지? 어떻게 세지야? 이거 뭐? 단 두 발? 멸치 사운드가 락놈 벗겼다. 안 와. 그 반대쪽에 있는 애들 좀 부를 수 있나? 죽이지 말고. 이거 여기로 넘어올까 애들? 잡점은 아 그러네 위로 넘어. 얘네 죽이면 안에 있는 애들이 스폰 되지 않을까? 거기서 가면 막상 가면 막 있을 것 같은데. 포위 돌진 아니야. 어! 야 이 새끼 왜 여기 있어? 왜 여기 거기 있어? 위에 아, 일단 여기 빠졌어. 되는 대로 네 마리나 있구나. 있구만. 바늘을 안 해? 왜 이렇게 되는 거야. 사람 왔다. 아 위에 가라. 나이스. 어 초록색이다. 그럼 이거 한번 드실래요? 600원 있거든요. 드시는 게 좋을 것 같아. 이거 그냥 전원생존인데 애만 살릴까? 살리죠. 아 마지막에 살릴까? 마지막에? 갈 때 다 깨고 살리죠. 여기 몰라토브?
ADS 필요. 여기 탄통 한 번 챙겨줘. 응? 탄통 탄통 뒤에. 여기 여기. 아. 여기 뒤에 돌보이 뒤에 돌보이. I'll take this. Get out of my way. 빠진다. 아 다시 온다. 어 여기 돌보이 이 안에서 가능하나? 아 성당 일단 하나 있으니까. 아, 앞으로 오퍼했다 돌보이. 왜 오는 중? 저 선빵 칠게. 응. 쟤 낀 거 같거든. 아니다 아니다. 나 호커부터 잡았어. 아 약점을 때리면 반대로 가고 때리면 반대로 가. 뒤에 뒤에 뒤에. 와 두 마리. 일단 한 발인 땅. 땅 땅. 아 미친. 일단 하나 번만. 나 27발이. 뭐할게? 어. 돌보이 온다. 하나네. 나 됐어. 나. 뭐 오는데? 나 신축 버려놔야겠다. 깨고 화장실 칸막이 끝났다. 저기 기름도 하나 설치. 야야 조심해 조심해 봐. 배우 하나 깨고. 아 승치. 자극은 안 됐거든 일단. 내가 할까? 아니 쟤 자극 할까? 아 그냥 자극 안 될 것 같아. 그냥 멀리서 하나. 나이스. 하나. 보고. 나타 있나? 앞에다 다 버려. 기다려. 어, 오케이. 형님, 뭐. 앞에, 앞에. 아, 나, 이게 라스야. 아, 오케이, 오케이.
코일이 보이면 생각할게. 하나 타 앞에. 오케이. 큰 거 까고 웨이브 한번 맞고. 아 내 들어오면 생각할게. 따 따. 아 이런 까비. 네 동지 깠나? 아니 아니 못 깠어 못 깠어. 어 깠나? 몰라 깐 거 같은데. 깠나 보다. 어, 그럼 앞에 가 있을게요. 아, 어, 내가 아이만 살려 볼게요. 스폰할 수도 있어서. 아. 버퍼했다 얘. 어렵다 어려워. 박스다. 오 박스다 씨. 나 지금 빠지는 데는 너무 박스다. 안개 역병이야? 또 톨보이네. 아 역겸식. 나만 이거 뒤에 있어야 되나? 건너갈 때? 특종 나오니까. That's mine. Need to treat this. Rover 2, Rogers is preparing a field. 아니면 이거 러너라서 못 건널 것 같은데. 아니면은 한 턴 웨이브 빼고 건너야 되나? 잠깐 넘어갔다 다시 뒷백해서. 배를 켜야 될 것 같은데? 아, 오케이. 얘는 보내고 가. 웨이브 부른 다음에 맞고 가야 될 것 같은데. 그거는. 배율이 없는 게 아쉽네. 어? 나 이거 M4 사도 되나? 225? 얼마 안 하는데 사도 되지 않나? 이 정도는? 혹시 눈 줄 수 있나? 눈 어떻게 빼지? 아... 예, 100원짜리. 그러면 나는 파이프 하나 살게. 파이프 하나 사고 진통제 도상 세일하네. 일단 남은 돈 도상 하나 더 사놓을까? 더 사도 되겠다. 업글 뭐지? 아 지원 연습 라플탄 사놔야 되나? 조금? 나 20발 밖에 없거든. 어 그러면 100원만 줘봐. 나 그냥 살게 내가. 나 많이 없어. 오케이 여기. Here, take this. 쳤다 나. 보고? Come on. 돈 얼마 남아? 2,300원. 지원 수. 아이, 이렇게 안 해도 돼.
옆에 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 아, 이봐 다 피하네 총알. Not exactly what I'd call surgery. 러너의 역변. 싸가지도 좋아. 두 개가 붙었네. You should be approaching the old boating lake. If it's still working, your best bet is to cross using the ferry. Look down! 총알 데미지 단차. 어, 야 그러면 이거 휘청거림 줄게. 나. 응응. Unbelievable. 이거 보라색 먹어도 돼요? 이거 한참 그게 휘청. 너 잘못 먹었어. 씨. 이거 이것도 있어요. 총알 데미지 하나 더. 어 뒤 뒤 잡 좀 뒤 잡 좀. Now where they go? Perfect. 오 화력 탄창 크기인데? 이거 라플 끼면 좋지 않나? RPK에다 끼면 되지 않나? 어 근데 파츠 없잖아? 파츠 없잖아? 나 남을 걸요? 어허. 어, 아 휘청이구나 탄창 크기랑. 아 근데 이거 그냥 제가 쓸게요. 이거 총알 데미지 보라색. 근데 그거 RPK 나는 게 좋지 않아? M4보다? 어, 아, RPK 안 쓰기. Nothing to be scared of. You've been out here before, right? 눌러? 누른다? 응. This is not how I saw myself in my 20s. What's up? Move it. 와 벌써 부셨죠? 진짜 스타가다. 빨리 부시지. 오 올 것 같은데 난 일단 여기 있어볼게. 야 어 이런 일 처음. 아 휘청이라서 휘청이 먹긴 하네. 때리니까. 일단 건너. 지금 몇 분 남았어? 나도 휘청이 망가졌다. 아, 왜 이렇게 많이 나왔지? 하고 보고 있었는데 망가져. 알람은 없어요. 뒤에 잡죠. 2주 만에 폭탄 하나 있고. 풀보이 내쪽 풀보이 여기 여기 여기.
쪽으로 유행했거든. 다 숨대요, 오빠 좀. 나이스, 땄어, 땄어. 이지만에 슬리퍼 있다. 나 지금 바... 못 봐줘. 어? 안 봐줘. 수상방이 여기서 안 떴네? 운동장? 뒤에? 오늘은 총들 파츠가 꽤 좋네. 올라오면 되네. 일로 일로. 아, 스킨 있었나? 불타는. 라이프탄 좀 버려. 빨리 올라가. 오, 쉣다! 맞으셨어요? 얘는? 무리가... 쩔뚝쩔뚝 신놈의 리스트. 어, 피 거의 죽을 뻔하셨네. 단적으로 서플라이 하나만 주자. 와. 야, 아, 와우. 와, 보이지도 않는데 어떻게 막으라고? 와, 이거 근데 다음 타격 후딜이 없는 게 에바야. 예지. 나오나? 기다리고 스폰 하려나? 뭘 더 혼자 찾아봐. 좀 스폰 하기 전. 나 이미 스폰했나? 뒤에 있어, 뒤에 있어, 뒤에 있어.
뒤에 작동한. 나는 좀비 있는 것 같은데? 다 스폰 되는 다지. 근데 어디 있는 거야? 아, 우리 안 나오나 본데? 어, 됐어. 왜 차림지? 어, 칼리 나왔다. 어디? 저 뒤. 집 뒤. 왜 봤잖아. 이제 내 새 건들고 터뜨리면 되는 건가? 아, 개웃어. 아, 피가 70이네, 근데. 야, 이거 먹어놔. 뒤지면 발작 빵이다, 이거. 토크는 왜 안 뜨냐? 같은 곳에 죽었나? 저쪽으로 가야 될 것 같은데. 보상방이 전에 안 나와서 아마 오른쪽 집 단지 보상방 있을 텐데. 뭐야, 저거 버리고 죽... 버리고 죽었구나. 아, 나 근데 도상 두 개 있어. 어, 일단 패턴이 떴다. 그냥 벗고 달릴까? 아니 이거 그래도 한번 해야 될 것 같은데? 도상? 아니 그 치료를? 아 도상? 여기 도상 많이 있다. 어 서플라이도 있다. 제발. 어 잠깐만 전충 생겼거든? 아 살리고 올게 먼저. 버텨봐. 도상 문 열어 버텨. 이거 일단 2,500원 있으니까 다 같이 한 번씩 먹으면. 나는 붕대 한번 가봐서 괜찮거든. 나 피 106이야. 안 돼요. 제 앞으로 가세요. 붕대 하나 있어. 붕대. 야 그리고 도상 이거 먹어놔라. 여기 붕대 하나 더 있어. 쉣. 붕대 하나 더. 못 봐. 아, 킵 먹고. 가빌? 있어 있어. 갑시다 빠르게. 아, 가빌. 여기 세 조심. 어, 왜 아까 우리 배터리 이쪽 못 봤나? 우리 지갑님이? 어, 그러게? 싹 다 뒤진 것 같은데? 아, 여기를 못 봤다고? 여기 세 조심. 아. 뿅 따졌어.
뒤에 잡중. 스토커 스토커. 어. 안개라 씨 하나도 안 보이네 여기. 어, 바로 고할게. 어? 뭐? Much appreciated. 탈 수 있구나. 일단 바닥으로 깠어요. 나 건너가면 하나 더 갈게. 네, 세 주심. 깠어. 내 집 위에서 나오는데? 어, 위에서 나오겠다. 어차피 전원 생존 미션 아니니까. 나이스. 들어갈게. 일단 들어왔어. 일단 들어왔어. 아, 미션 아깝다. 아, 개까비. 아니, 나 이거 타이머가 멈춰가지고 안 보였어, 시간이. 5초만 더 있었어. 깼는데. 아, 이거밖에 안 남은 거 알았으면 그냥 풀러 살 거. 아, 씨. 이 정도는 적게 남은 줄 몰랐네. 아, 이거 나만 보였구나. 그 딱 언덕 올라갈 때가 6초인가 남았어요. 와, 카드 미쳤는데? 와, 데미지 100% 준가? 거대. 우르저 한 방이면 우리 다 죽겠다면. 우르저한테 맞으면 뇌에서 터지는 거고. 야, 스프린터의 스프린터의 저 거대 보스 뜯던. 아. Well, Rogers could have picked a worse place. Rover 2, this is Hope 1. Do you copy? It was possibly a mistake to have kept you on the dark, but I couldn't allow panic to spread amongst the community. I've been receiving reports of anomalies and mutations among the Ridden for a few weeks before the resurgence. Originally, I considered them tall tales, but the 지금 돈 한번 모아볼까요? 얼마 있는지 총? 3,000원. 3,000원. 근데 빠른 업그레이드 좀 아깝지 않나? 아, 아, 업그레이드 하지 말고. 일단 폭탄 업그레이 초록색까지는 돼서 사실 안 떠도 돼, 안 떠도 할만은 하거든. 내가 그럼 혹시물을 팝업 하나 살까? 한 개만. 나 한 개만 사라. 그리고 나 성당 두 개만 살게. 300만 좀. 됐다. 에무겁다. 어둠 스니치네 근데. 어. 멀리 쳐봐. 뭔가 있던. Where did everyone go? Machine gun. 이거. 어, 이 파색이 400원짜리 있다네. Going into the building. Going in. I need help. 근데. 아, 내가 먹을. 파색이 살래? 아니 나 나자. 아, 라이프는 라이프는 파색이 딱 필요지. 어이구야. 바로 나 패치. 빵은 사고.
No need for a diagnosis there. I don't think I can last much longer. 브레이커네. 이거든요. Reloading. What's up, Breaker? Perfect. 그러면 서퍼가 한번 볼게요. 아, 열로 오면 개꿀인데. 어, 근데 흉포한 보스라 까빠를 다 두르고 있네. 일로 한번 딱 띄워주면. 그래서 한번. 막 거대한 보스라 무섭다. 일단 판단을 하고. 까빠할게. 까빠를 까주세요, 까빠. 나이스. 저기 아까 폭탄 있잖아. 여기 새가 많이 안 떠서 미로에 새 많이 뜨겠다. 아, 네네. 옆에 씬씨도 있어요. 얘는 빼내야 될 것 같은데. 이걸로 빼야 될 듯. 아, 잠깐만. 얘 어둠이네. 딜 한번 쭉 빼봅시다. 이제 딜도 웨이브 오니까. 어, 뭐야, 내 옆에도 있고. 딜 그냥 뺐어요 완전. 야, 근데 미로에서 어둠 스위치 나오는 줄 알겠지. 저 개새끼들. 어. 약점 한 대. 아, 폭발 준비. Shit. 왔으면 다치게. 여기 스니치. 얘는 아니, 웨이브 때 같이 잡아야 돼. 여기는 것 같아. 아, 여기는 위에서 막으면 돼. 진치 오는 중. 택 팔아. 갑시다. 일로 일로 다 일로. 나옵시다. 야, 하나 깰까? 아, 일단 잡 좀 많으니까. 아. 이건 집중을 부터 두 번. 왜 이렇게 많이 와? 이렇게 많이. 얘 하나 깨야 되나? 계속 오는데. 아니야, 아니야. 끝나고 탄 분비 한 번만 하자.
아, 그 일단 뒤탄? 4탄 걸어놓을게요 계속. 여기 다운. 일단 리코 다운. 리코가 맞아. 앞에 스톡골 나와 조심. 다운. 있는데 한 아까 버렸어. 아 먹었는데. 여기 이 자리에 200번. 앞에 탱 하나 있던데 드셨나? 샷건 있어. 샷건 뒤에 샷건 탑. 고장이 많이 났네. 아, 박살났어. 이거 깨고 갈게. 준비. 뭔지 지금 두 개 깬 거지? 다 하고 이렇게 깰게. 야 밑에 밑에. 아 오케이. 준비. 라스트가 이쪽이 여기. 보인? 앞에 잡좀 한 마리. 보이면 까줘. 웨이브 씹힌 건가? 아니야. 어, 나온다. 와, 스프린터라서 개빠른데. 슬라탄? 챙겨줄게. 나 지금 앞을 다 빵발? 아, 어, That's nasty. 앞을탄 지금 350발 있어요. 하나 같아. 총을 이쪽 써야겠다. And with luck, Rogers. Thanks, Tom. 승치가 존나 문제네. 다운 다운. 뒤에 다운. 여기다 빈치 따고 뒤로 한번 빠질까? 그래 보이니까 지금 따버리자. 이거 빼요? 나이스.
왼쪽 먼저. 오케이. 내가 잡을게. 어. 잡정. 아니 씨, 못했다가 씨. 뒤에? 뒤 부러져. 앞에 잡, 뒤에 잡좀, 뒤에 잡좀. 요즘 레치. 그전 다운해. 네, 그치, 다운. 아, 얘네 진짜 타이밍 개같이 온다. 1밖에 안 돼. 갈라면 나오고, 갈라면 나오고. Not really ideal conditions for treatment. 이런 이거. Where am I going? That's mine. 에반젤 쪽에도 잡점 좀 가주지 좀. 전혀. 평화로워 보이네. 왼쪽 길 아니다. 왼쪽 길 아니. 이쪽 길인가 보네. This is why I don't want friends. 여유롭게 하자. 어제 웨이브 카드 없으니까. 내가 앞으로. 이쪽일 것 같은데. 앞에 놓고. 야, 진짜 얘 무시할까? 토 안 뿌리거든. 어, 무시합시다. 입구에 쓴시 하나? 뒤에 잡좀, 뒤에 잡좀. 그 옆에 새 있어요? 새 할게. 맞고. 애들 이제 다 압수폰 했을 거야. 끝납니다. 어, 앞에서 잡아. 스위치. 오, 쉣. 일단 뒤 잡아. 뒤 봐봐. 어. 여차하면 드럼통 하나 터뜨릴게. 아, 이 새끼 이원 세하긴. 일단 발맞으면 돼. 근데 왠지 새 있을 것 같지. 아, 얘 어디로 와? 아. 한번 더 있는 거. 한번 더 싸워. 기다려. 아마 2명 너머에 새 있을 거거든요. 그래서 바로 앞에 쓰지. 까지는 총 쏘면 안 돼. 바로 앞에? 어, 계단 앞에 스니치. 아, 이쪽 오진 않아. 여기 있거든요, 여기. 근데 입구 쪽에도 한 마리 더 있어요. 여기 구간에서 총 쏘면 안 되거든? 여기 구간에서 총 쏘면 새 날린다. 여기 새 없는데? 아니, 아니, 있어. 어, 없다. 너 팔리잖아. 위에 부르자.
아 여기 있다 있다. 아 있어 있어 있어. 그러면 3강을 잠깐 3강을 까고 진입합시다. 아니 내가 얘 빼낼까? 얘는? 내가 이쪽으로 해서 이렇게 돌리면 여기로. 오케이. 어, 우리 여기 대기하고 있을게. 일단 오는 중. 응. 나 피 하나 찍어놓고. 일로 해서 이렇게 뒤로 가면 되거든. 응. 멈췄다. 고고. 아. 네, 부르, 정면 부르자. 뒤에 웨이브 제가 볼게요. 오케이. 여기 앞으로 가면 안 돼. 부러졌다, 부러졌다. 앞으로 가면 색 잡대서. 그렇지, 정면 맞지. 앞에 볼 수 있나? 네, 앞에서 계속 보고 있어. 뒤에 많아? 아니 뒤엔 없어. 오케이. 앞에도 많이 없고. 앞에는 정리됐어. 느낌이 뒤로 올 것 같은데. 이제 뒤로 온다 온다. 돌아서 뒤로 오는 것 같아. 와, 일로 오네? 아 잠깐만 아씨. 앞에 있다. 여기 아까 이, 위에도 있었는데 어디 갔냐? 그래서 사라진다 그래도. 그러니까 미션도 전원생존 아니라서. 어 AK 고급. 나이스. 아 희귀기. 아 근데 씨, 나 힘들다. 파츠가 너무 안 좋아. 야, 야, 들어가자. 어, 너무 빡센데. 어, 왜 이렇게 빡세지? 어. 아, 씨. 아, 무슨 어둠 스위치 귀여워야. 여기서 무슨 어둠 스위치가 나와. 아, 나 씨. 올테이가 없네. 원래 어두운 맵인데 어둠 스위치가 또 나오네. 아. 아 그리고 저 새는 어떻게 잡아야 되지? 저 새 못 잡아요. 그래서 저기 통과할 때는 총 쏘고 가면 안 되고 그 계단 지점까지는 총 쏘고 가면 안 돼요. 아, 내가 저기 한두 번 당한 게 아니라서. 내가 옛날에 미로 뚫다가 맨날 올리던 새가 저 새야. 자 장실 좀 갔다 올게. 응? 아 진짜. 저도 장실 좀. Is actually here. Oh man! This could be a game changer. Hmm. 다들 왔나? 응.
내가 지금 1,000원 있는데 철망을 내가 그냥 다섯 개를 일단 살게. 바다고 나무도. 철망 몇 개면 되려나? 앞에 한 두세 개 깔고 안에 한 다섯 개? 철망 다섯 개니까. Just mind my space. 다들 얼마씩 있어요? 3,600원. 800원. 그럼 그 800원은 그냥 철망 올인. 철이 몇 개면 되는지. 아니다. 철마 세 개만 더 사자. 여덟 개 가자. 8개. Take this. 잠깐만. 어? 여덟 개라며. 세 개. 아야. 두 개야 그거. 총. 아, take this. 아, 이러면 10개? 아, 됐어. 철망 그만. 이제 힐템이랑 그런 것만 다 모이면 다 사고 남은 돈 다 파이프 사자. 아, 파이프 한 개. 인동제 몇 개? Okay, thanks. I'm good. 나 진동제 하나씩 때려줄까? You'll need this. Could be worse. 릴로님 먼저 먹으면 되겠다. 릴로님은 붕대 챙기고. 와우. 야, 릴로님이 옮기는데 붕대보다 진동제가 낫지 않나? 지하 릴로님 한쪽은 내가 붕대 들고 있는 게 낫네. 아니, 지금 붕대는 그냥 거기 계단에 떨고 있는 거지. 나머지 다 파밤? 저 진통제 두 개 더. Something there. I'm leaving this. That's mine. Take this. Drop some supplies. 2,500원. Let's go. 네, 네. 다 파밤 살게 일단. 어? Too much shit. Minimize. No compromise. Here, take this. 돈 없어. 100원 더 모였네. 100원 더. Take it. 어, 100원. 주시면 그러면 빠이가 성광 안 사도 되나? 성광? 성광 필요할 것 같은데 이미 근데 다 사서 이미 다 샀어. 오케이. Here, take this. 아, 성광 한 개 더 살 수 있거든요. 한 개. 내 생각에 성광 저거 배달 못 할 것 같은데. Haven't you got better things to do? 아, 오케이. 박스 옮기다가 급할 때 쓸 수 있으니까. 성광. 그냥 트럭 옆에다 놔도 되겠다. Here, take it. Yeah, no. Hey, I need help. 잠깐, 그러면 시작하면 릴로 님이 그 미니건 까서 오거 잡고 그 다음부터 이제 배달 시작 지하로. 근데 안에 근데 오거 잡히면 그냥 바로 지하로 내려가면 엄청 미니건으로 잡을 수 있을라나? 데미지 감소도 찍지 않아? 어? 룬 데미지 감소도 찍지 않았나? 카드 중에. 네, 그 숄더백 때문에 내가 해야 되나? 아, 그럼 잡... 그래도 될 것 같은데? 좀이... 아, 되려나? 룬님이 나랑 가운데서 Don't need this.
오케이. 오케이. 일단 스나는 무조건 특정을 보는 게 맞는 것 같아. 아 이거 여기 뭐라고 할 때마다 긴장돼. 자 내려갈게. 어 내려오면 내려가실 때요. 저 있을게요. 어. 슈퍼 파랑 있는데 파츠 좀 괜찮은 것 같아. 분간. Stuff. Here, take this. 내려가도 되나? 아 잠깐만 몸만 깔게. 나 왼쪽 서재는 없고. 그, 그러면 지갑님이 올라가는 김에 철조망도 까면서 올라가야 될 듯. 아 철조망 내가 깔게. 깔고 올라가도 되고. 아, 깔면, 아, 깔고 올라가면 되겠구나. 어, 잠깐만, 1층에 없나? 왼쪽에? 아, 잠깐만, 하나 있다. 하나 있다. 일단 1층 왼쪽에 하나. 그리고 주방에 하나. 이쪽에도 없네. 여기 하나 있다. 1층 총 3개다. 총 3개면 괜찮은. 오케이. 가자, 가자. 내려야 되겠다, 이제. There you are. The general said I should expect. 뭔데 파벌 먹어놔야겠네. 아, 이쪽에. I think you're going to like this. Need that. Turning into other people carrying all this shit around. 아, 이거 안 밀려나요? Yes. Yes. 밀려나면 꿀잼. 나도 옛날에 밀려날 거 생각해서 여기 놔뒀는데 오히려 여기 있으면 못 줘. 그냥 문 앞에 있는 게 나아. Let's fire another one, shall we? 기계만 깔까요? 계단이요? 바닥에 많이 깔면 좋긴 하지, 근데. 여기 여기 하고 이렇게 그냥 도배하면서 가요. 야 여기 설치하고 여기 그냥 깔고 팝업 대충 하나 짓고. 팝업 일단 하나 까줘. 응. They protect each other. When one is attacked, all are. What are you waiting for? Wipe them out! Unfortunately, supplies have been hard to come up with. That was the end. We need to go. Now! I'm not going anywhere without my research. Damn it, he's right. We can't lose his work. Don't leave anything behind. It's vital we have his research. I'll meet you all in the trunk. Don't let me down. 일단 파워만 깝술. 큰거큰거큰거큰거큰 거.
저 일단 계단 못 봐요. 툴보이 때문에. 어, 뒤편에 있던가 보다. 아니다, 아니다, 정말. 나 오고 나. 가운데 더 까셔도 될 듯. 야, 지금 하고 출 있으면 하셔도 돼. 이거 일단 3분의 1 남았어. 먹었다 먹었다. 걔는 나 혼자 봐도 될 거 같은데? 지금? 아 그러면 나 3층 파밍 빠르게 할게. 자 릴런님 이거 붕대 하나 버려놨거든요? 이용하면 말할게. 내가 2층 가야겠다. 1층 가야겠다. 2층 위치 내가 기억하니까. 숨지.. 아 숨지탄 조금만 버려놨다. 네, 오는 길에 버려줄게. 위에다 떨궈줄게. 나 위에 잡 좀 많아요. 조심. 오, 지하에는 두 개. 1층에 세 개. 다섯. 아니야, 1층 다 찼어요, 다 찼어요. 올라가세요, 이제. 그냥 3층 파밍, 그, 피 별로 안, 없으니까 3층 다 모아주세요. 어, 나 이제 도와줘야 될 듯? 어, 내가 도와줄게. 이 라프트 한 번만 뿌려줘. 어, 80발밖에 없다. 어, 괜찮아. 여기 맵 중앙에 봉대 하나 뿌렸으니까 멜론이 한 번 드시고. 일단 지하랑 1층 다 옮긴 건가? 아, 다 옮겼어. 오 조심 조심. 어 솔보이 왜 여기서 나온 거야? 뒤로 빼면. 아 나이스. 정면 스팅어. 나이스. 어 초록색 흰색 차이 되게 심하네. 그러니까. 아니 아니요. 오케이. 프린터인데도 못 오는 거고. 개수 안 맞으면 얘기해 주세요. 계속부터 못 와. 부러져 들어올게요. 요즘 지금 빼면서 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 떠 떠. 탄 괜찮나? 탄 좀 먹고 올게. 여기 탄 박스 하나 있거든. 위? 어. 아, 미니건 옆쪽에 있어. 어, 라프 탄. 야. 야, 정면에 클보 용. 일단 파이프 하나 깔게.
나이스 나이스. 여기 나플탄 200가? 11개는 다 기분이 나쁘지. 부러져 보내줘. 그러면 허들 오는 중. 가스 가스. 오케이. 12개 다 모인 거죠? 신우, 아, 릴런은 여기 계단에 있는 파이프 들고 가실래? 두 개 있어요, 두 개. 딱 두 개. 내가 하나 먹었어. 나도 두 개, 두 개, 두 개, 두 개씩. 여섯 개. 누르셔도 돼, 잠깐 없고. 좀 될까? 그러자 대원 중. 자, 리커 들어오는 중. 아 이거 막 끌어버려? 두 마 한 마리. 안 돼요? 점프로 버리는 거 안 돼요? 네, 그냥 안 돼요. 어제 제가 했을 때 듣는데 제가 한 번만 해볼게요. 아 듣는다. 아 오케이. 다 버리면 말을 해주세요. 어? 왜 안 와 애들? 조용한데? 이게 어느 정도 막으면 멈추나? 살짝? 텀이 있나? 아예 안 오는데? 아 온다 온다 다시 온다. 아 그럼. 아 잠깐만 잠깐만 잠깐만. 릴런이 시작하실 때? 안 오는데 근데? 나게 부르자 부르자. 너 특종만 봐줘. 파이프 제가 하나 깔게. 뭐 다음? 어 하나 바꿔줘야 돼. 너 터지면 제가 깔게요. 아 어 지갑률 까도 되고. 내가 깔게. 하나 더 깠어. 가자 가자. 갑시다 집에 갑시다. 아 초록색만 돼도 편한데. 와, 야 미니건 문막 없이 3인 햇박스다 진짜. 긴장감이 장난 아닌데? 와, 와 힘들어. 나 남은 돈 300원. 어떻게 나 지금 그만하고 싶어. 아 너무 힘들어. 개쩐다 근데. 아 이거 깼네. 아 우리 이제 여기 어떻게? 여기? 아 그래 이야기 하나 갖고 왔잖아. 편하게 해, 편하게. 너무 편하게 하지 말고. 나 지식이 이미 다 찍어야겠다. 아. 아, 파워 두 개도 갖고 왔다. 파워 안 사도 되겠네. 개꿀이네. 나도 파워, 나 파워 살게 내가. 두 개면 되지 않을까? 두 개로 다 찾을 수 있으려나? 뭐 다 찾으면 아, 내가 문은 다 한 방이거든? 앞쪽 문들은? 아 그래? 바레시니까. 아 나 그럼 성관 들고 가야겠다. 와. 못 깬 건가? 네, 그 전원 생존이잖아. 티파이어 무조건. 그러게, 나 지금 돈이 개판인데? 나도 14원 남았어. 돈 개판이네. 아 이런, 그냥 브이브맨 찍을 걸 그랬다. 14원. 나 324원. 이것도 하필이면 모든 청소 뭐야? 얘 뭐 들어와야 돼. 아 함정을 발동시키지 않고? 이거 좀 빡센데? 중간에 뭐 건들면 애만 그냥 무시하고 갑시다. 일단 3강만 세일이니까 3강만 들어가. 하 딴 건 사지도 못하네. 아 진통제 살 수 있다.
한번 몇번 맙시다. Now if you excuse me, I have work to do. Hello. This place makes me miss my cot back at full. 너만. 그 판 두 개. Right between the eyes. 불독은 아니어도 다행이다. 여기 원래 아무것도 안 뜨면 역병 뜨잖아. 역병 뜨면 이따 그 불 끌 때 역병이랑 불이랑 같이 들어오니까. 불만 있는 게 낫지. 그래도 될지. 지들이 불에 타서 뒤져 뭐라. 오, 큰거 큰거 어 역시 높게 높게 느낌이 그런거 같더라. 감호 피스 잡았어. The sooner we get this done, the sooner I sleep in my own bed again. 그렇지, 나이스. 에이케이 파랑이 누비드 프라 그냥 다시 한 방이네. 됐다. 파밍 잘해야겠는데? KSC has started salvaging in that area. I'm sure they'll be accommodating for a price. 도닥 두 개야? 어? 도닥 두 개야? 하나 하나. Watch me. Need to reload. Need to stay sharp until we can mix up some of Roger's toxins. Things have been going from bad to worse recently. 내가 뒤쪽 파밍하고 올게. You'll pay for that in your next physical. Oh, so I'm to blame? Boom. Amazing what you can do with just a needle and thread. 아, 뒤에 있다. 뒤에 누는 뒤에 떠. 가야 되지 않을까? 어디 있는지 모르겠지만. 그렇지, 이거 어머의 스폰 됐을 것 같아. The parasite. These things need to adapt and mutate to survive. The same as a virus. That's why we never cured the common cold. What does that mean for us? Who knows? I'm not scientist. 불 떴다. 갑시다. 한 마리 더. 어 뒤에 뒤에. Not my fault you're in the way. 포커 맞은 셈 치면 돼. 포커가 핸드 파이어로 빨리 뛰는 것보다 지그재그로 뛰면 못 맞추는 거. 아, 시작할게요. 나 파워 하나 깎아 줄게. 일단 여기. 일단 문 닫아. 차차차차 끌게 바로. 파워 하나 더. 어, 둘 다 껐어. 막자.
어, 쏘리 쏘리 쏘리. 와, 뭐야. 진짜 좀민주. 와, 그거, 그거. 땅. 그치, 그치. 반피. 딸피, 딸피 한 대만, 한 대만. 어, 여기 돈 있던 거 어디 갔지? 총. 어, 용피, 오. 뭐 어디 뭐 없나? 아침? 어 없는데? 일공카? 아까 여기 보라바렛 있지 않았나? 영 영피 스피닉스. 아 영피? 어 영피야? 벌써? 어 먹었어. 뭐. 근데 파츠가 하나도 없어. 눈 하나. 여기 아 이제 내가 없어 내가 우리가 딸피 한 20번 남았어. 아이씨 활액으로 찍어 누른다. 다 알람이네. 슬리퍼 주시. 여기 패치되고 난 뒤로 슬리퍼 존나 많아졌어. 옆에, 옆에. 아 땡큐 땡큐 땡큐. 여기도 한 마리 있다. 여기도 한 마리? 여기도 한 마리? 어, 백. 여기도 알람. 여기 준비. 여기도 알람. 알람 어디? 알람이 아닌 곳을 찾는 게 더 빠르겠다. 와, 발가락 때려도 한 방인 거는 뿌듯한데 좀. 어, 여기, 여기. 여기 더 빡쳐주세요. 나 라플카는 먹어. 앞에 조심. 아 근데 뭐 동전도 없어. 앞에 알람이. 잠깐만 이거 까고. 조심 조심. 오른쪽 잡 좀. 조금 닦고. 뒤에 아스. 첸다 said she was working up this way. Promise me some supplies if she could find them. 오케이, 오케이. 제가 먼저 칠게. 아 이미 반피, 딸피. 또 봐줄게. 아 방금 동전 처음 주었는데. 이틀 삼하면서 여기 서플라이. 어 여기 치료팀 많다. 받칠 때. Perfect. Got to patch this up. 어, 파츠 좀 나왔으면 좋겠는데. 영웅 피닉스인데. 나도 지금 노파츠 그거 탄창 파츠 뜨면 내가 휘청거림 보라색 줄게. 권총이 켜져 있거든. 조심. 밥에 나왔다. 나이스. 영웅 블록. 한 박스. 지금 Now where'd they go? Engaging Britain. Red, look there.
아, 무기 상자가 여기 있어. 맛있다. 파란색 바르신데 필요 없지? 응응. 어, 야, 파츠 상자 봐. 여기 파츠 상자. 왜 못 봤지? 아, 이거 줄게. 홀로 파란 400 먹었어. 400 먹었어. 센치 어디 있었어? 나 보지도 못했네. 왼쪽 레치 조심. 네. 오, 슈팅 포인트. 아, 위에 있는 거구나, 쟤. 아, 지금 이쪽으로 올라가면 될 듯. 확인. 깜짝이야. 에어컨인가 봐. 레치 위에. 경찰차 옆에 있다. 새끼. 깨졌어요? 어. 레치 오는 중. 카운터. 잡 좀 꽤 있어요. 오, 호호호호. 깜짝이야. 카운터. 어, 깜짝 놀랐다. 차들 조심. 불줌이 울리는데 만약에 함정 발동되는 거 아니겠지? 아니야. 왜 이렇게 없냐? 이거 앞에 내 치딸피. 지갑이 뒤에서. 아니야, 아니야, 이런 놈이. 며칠 못 갖고? 뒤에 부르죠? 내 뒤에? 반피? 차 조심. 개피겠다. 응, 개피, 개피. 지금 나, 그, 꼈어. 아, 근데 왜 이렇게 차들에 운전이 없냐? 헬로, 마이 페더드 핀즈. 붐. 확인. 저는 내가 성광을 날려야겠다. 야, 안 났나? 이 집안에 레치인데 눈 조심. 그러면 딸게. 이거 천둥소리 400원짜리 있는데 돈 깎아야 돼. 천둥소리가 뭐야? 샷건 데미지 10%에 그 사용하는 동안 이속 추가된 발사하는. 아, 어, 스위치 스위치. 어, 방안에 스위치. 야, 따자 나이스. 얘만 여기서 살려야 될 것 같은데? 살릴까 지금? 나 풀렸으니까 내가 살릴게. 어, 살려. This is my grateful face. 오, very funny. 괜찮냐? Where are you guys? 뒤에 25호 하나 있는데. 잡아. 될지 모르겠다 이거. 앞에도 경찰차라. 아, 가린다. 안돼. 예, SLB가 가린다. 어, 여기.
아, 2차 아니에요, 2차 아니에요. 좀 그냥 알람 쳐갖고. 아, 깼네, 결국. 아, 봄. 근데 확실히 액트 1, 액트 3이 재밌어. 액트 2는 진짜 개 억까야. 먹었어? 그러면 별론 것 같은데. 아, 그냥 하지 말까요? 딜 넣는 게 나을 것 같은데. 딜? 오케이. 잔업 딜 넣어야겠다. 잔업 딜 하고 단판이 그거니까 단판에 넘죽 끼면 되겠네. 오케이. 400원. 1500원 있는데 딱 내가 업그레이드할까? 도장 하나만 사줄래 그럼? 기다려주세요. 공격력 아이템. 어, 류룽이 돈 주셔서 충분할 듯. 나 성강 하나만 사고 남은 돈 살게요. 꿀템이라. 아, 그렇네. 철망. 어? 돈은 있어, 돈은 있어. 어, 아, 철망 배달할게. 철망 두 개 사줘. You'll need this. Mine. Razor wire here. 한 번만, 한 번만. Just here. Take it. Never any candy. 다 먹었나, 탄? 개머리. 돈 얼마 남았대? 2,400원. 아, 이거 낄래? 아, 땡큐. 아, 뭐, 니노. 다 먹음. 자. 이거 팟, 서플라이? 누가 둘인데 이까추 이거 점프해야 되지. 여기 안 돼? 어, 내가 할게. 나 줘. 어. Let's see what's in here. Take this. 어? 안 되나? 설마 패치된? 야, 여기로 해보라, 여기. 어? 어, 야, 준비. 끌고 가야 되겠다? 안 된다? 안 되겠다. 내가 끌고 갈게, 조금씩. 아니야, 나 이속 빨라서. 나 앞에 뚫어놓고 내가 하나씩 가져올게. 킹어? 릴런님 앞으로 잘 떨어지네. 아, 저번에 익스 어까. 진짜 그때 아무도 안 주는 게 기지덕이야. 제 앞에 50원, 75원? 맞아. 야, 도상으로 열어야 되나? 하나 더 넣을 것 같아. 뭐야? 일로 왔더니 불 데미지. 도상 하나 더 사올게. 안 다 죽겠지? 아, 다쳤다. 아까? 다쳤어? 잠깐만. 안에 내가 좀비 한번 불러볼게. 사운드 나긴 하는데. 아, 얘 여기서. 아, 이거 도상에 다쳐버려. 아, 도상이래.
깬다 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 깬다. 어 확인 플러스. 나이스. 요거 뭐야? 아 그렇군 이건. 어 웨이브 초기화 됐는데? 왜지? 넉백? 이거 턴박스? 이거 택 영웅? 아 여기 그거다 크러셔. 어 다쳤다. 아 나이스. 아 너무 느리겠다. 벤치 꼈네. 옆으로 세려고 했는데. 어택 영웅 있어요. 근데 노파츠. 핵 영웅 영웅인 것만으로도 존나 센다. 공? 아니구나. 시작권 타는구나. 어 이거 7만원 좀 아깝긴 하네. 7만원 I don't need this. We have slipped off. Drop some supplies. Oh, messy. You slipped off. 크러쉬? 예? 아니 크러쉬 자리 비움 떠서. 아, 앞에 알람이? 일단 힐 땐 뒤에 있는 거 좀 퍼올게. 50초 남긴 했는데. 여기 낯설린다. 상황이 깔끔. 이 아저씨 시작할까요? 응. 뒤에 탐. 어, 뭐 저 왜 이렇게 많아? 나를 왜 이렇게 많아? 내가 뒤야 뒤로 한번 빼줘도 돼? 넉백. 웨이브 팀원 무리. 맞아 맞아. 팀원 무리. 깨워주면 한 대 맞을 수 있어. 조심 조심. 이쪽인가. 그러면 성 하나 빼. 어. IP. 렛츠 렛츠. 나. 오 쉣. 어디죠? 러시안 마이도. IP. 버려줘. 어? 판? 폭탄 앞에 있어. 아 폭탄? Yeah, no.
반피 어 나이스. 또 존나 세다 이 형태. 아, 아까 릴루님 철망 안 말했으면 터졌겠는데? 어, 철망 사이 다 잘했다. I never thought I'd be doing this when I was in middle school. 뭐야? 이거. 전층이 있다. 문 열고 내가 먹어. 슬리퍼 주시. 미친다. 앞에 큰가? 역대? 리커는 두 방이네. 여기 스위치 안 나와? 사운드가 또 없어졌어. 여기 벽에. 뒤에 뒤에 반피 일단 땄어. 탈피 탈피. 아 스위치 잡혀. 다운. 나이스. 너 키 타봐 먹어. 아 이거 붕대 한번 가도 될 것 같아. 일단 20초 뒤 그거라 튕거라 여기서 막아도 되겠다. 이거는 방안이 좋지 않을까? 좁은 곳이. 아, 오케이 오케이. 보상받아 없었죠. 웨이브도 같이 오나? 아 여기 야, 여기도 쏠라나 애들이? 어 여기 스티어는 쏠 것 같은데? 포커는 막히. 뭐야 이거? 아 하나 더 다운. 다 정직하게 오죠. 뒤에 온다. 뒤에 두 마리 온다. 뒤에 두 마리. 한번 더. 아, 다 왔다. 아, 나이스. 여기 선반에 공대 하나. 앞에 하나. 아, 피했다. 얼떨결에 피했네. 쪽에 슬리퍼 두 마리야. 플러시 주시. 어느 쪽이? 이 플러시. There's no way I can reach those windows.
옆에. 아, 다운이네. 나 터졌네. 크러쉬 하나 더 나왔나 본데. 라이프 타면 골라서 한다. 여기 50발 있다. 어, 나죠. Turn your light on. 이제 시작. 어, 나 뒤로 갈게. 내가 시작하고 시작할게요. 보고. 자, 여기 샷건 탄? 이것밖에 없어요. 반피, 딸피, 딱 한 대만. 나이스. 얘는 내가 얘 털보였다. 기부 털보이라. 나이스. 어, 건물 밖에 힐템 부어 와도 돼요? 문 밖이요? 아, 오케이 오케이. 어차피 이제 안 오니까 이거. 이거 내가 먹어놓을게. 어. 뭐 요, 여기 턴 건가? 한 방에 있는 거 봐. 준비 안 하네. 배터리 찾아. 어, 요거 요거 안 드세요? 그 붕대 쳐 주시고 이거 요거 드시면 돼. Take it. Oh, very funny. Where are you guys? That's mine. 왼쪽이요. 왼쪽. 아, 일단 배터리 찾아. 워퍼도 없는데? 준비 준비 가러 갑시다. 워퍼 하나도 없다. 나 근데 뭐 권총 없나? 권총 그 리볼버 밖에. 아, 리볼버는 나플탄이라. 그 말고는 없어. 시작할게요. 고고. Heads up, cleaners. We've reports of an ogre headed toward your location. Clear the area as fast as possible. 그죠? 그냥 부르죠. 웨이브는 다 정리된 것 같은데. 이거 1분?
미련이? 와, 뭐 장갑을 왜 이렇게 돌려? 아, 까는 것도 일인데? 어, 나 잡혀! 이게 잡힌다고? 왜 거기서 안 와? 어, 그러게. 아, 씨. 잡힌 것 같아. 여자까지 잡혔네. 꼈는데? 어, 근데 10초 뒤 티어물인데. 한번 뒤에서 맞고. 어, 이쪽 링크. 야, 트릴게. 일단 다운, 일단 다운. 야, 돌릴게. 다운. 자, 안으로. 다운. 배튼 업. 일단 끝난 듯? 뒤에 뭐 뒤에 한 마리 있다. 다운. 왜 뒤에 있구나. 나 라이프 다 아껴야겠다. 탄 하나 야, 내가 잡을게 내가. 아, 아, 왜 자꾸 올라가. 밖으로 나와야 되나? 왜? 왜 안 오지? 아이, 멈췄네. 내가 위에 봐줄게. 어, 온다 온다. 지가임 쪽으로. 아, 이런. 어. 아, 얘 때문에 시간이 얼마나 뺏기는 거야. 어, 왔다 왔다 왔다. 조심 조심. 어, 살려고. 어, 나이스. 해주지? I need that. 어. I never thought I'd be doing this when I was at medical school. I've had enough class for a lifetime. 어, 알람 못 들었어. 허허. 조심. 둘 다 알람 못. 새도 있다. 야, 여기 파츠상자 있는데. 파츠상자는 먹을 수 있어. 핵이니까 같이 날려도 될 것 같은데. 어, 총알 데미지 10%. 이거 같이 합시다. 어, 하나, 하나, 둘, 셋. 나이스. 웨이브 8초, 웨이브 8초. 네, AK 영호. 자, 터트려 놓고. 아, 결국에. 자, 웨이브. 근데 뭐 지금 미션은 못 깨서.
어. 뒤에 많이 와요? 진짜. 뒤에 많이 와요. 빠진 김에 털고 갑시다. 나 그냥 벽킬 한번 먹을게. 어, 위에, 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 위에. 깡. 역시. 깡. 잘 봤다. 그 라이프. 나, 어, 확인. I'll take this. 깜피. 딸피. 깡. 오른 슬리퍼. 아, 탔어, 탔어. 흠, just what I needed. 끌었다. 어허. 마치 개꿀잼이. 앞고다리 안 나오나? 사거리 그거? 내가 나 파츠가 박살났는데 아무것도 안 되네. 아 이런 거대 보스다. 실력 4칸. 잘 뛸 수 있을라나? 일단 넘주 하나 적겼어. 여기 달리기는 근데 쭉 달리는 게 아니라서 할만할까. 와. 세상에. Anyone see any candy bars? Everyone all right. Everyone okay? 아 근데 돈도 박살났네 지금. 아 지원이 형 아이템 찍고 싶은데. 이제 뭐 다 쓴 거 아니야? 막채배는 필요 없지. 네. 지금 파이프도 두 개 살 돈도 없네. 넘주 찍어놨는데 파이프 두 개 살 돈도 없어. 나 이거 먹어놔. 아 오케이. 아 하나 사고. 이거 하나 더 주세요. 네. 이거 전충. I need that. 파밤 몇 개 부족하다고? 잠깐만 파밤. 릴로님 파밤 몇 개요? 저 세 개. 세 개? 그 내가 파밤을 살까? 기관님 뭐. 어, 너가 파밤 사고 나 삼각 살게. 나 삼각만 두 개 살게. 세 개 사. 아 돈이 없어. 아 나 돈 있어. 얼마? 1700원 있거든. 아, 그럼 지원용 하나 찍을까? 사실 막 채우면 많이 돈 필요 없으니까.
is a steak. Big, fat, and juicy. Just yeah. lightly seared. Hungry now? Mine now. Yeah, me Look, too. Over there. Over there. 여기 붕대 하나 더 있어. 아, 내가 들고 와. 아, 아니야. 이거 먹어. 뭐 다 뜨자고. 근데 너무 쓰면 안 될 것 같은데. 아, 뭐 이거 먹을 수도 있으니까. 잘 아, 그건 알고 있어. 아, 여기서 넘어가는 거? 어, 반대쪽에서도 문 열리네, 근데. 빗봉 안해도 이따가 해도 될 듯? 갑시다. 어, 이거 한 대 치면 존나 우르르 오잖아. 뒤로 어, 도쿄 많이 이어서 다행인 것 같은데. 그나마 다행이다. 아, 폭죽을 살 걸 그랬나? 아, 파란색 템이라서 폭죽도 쓸만하긴 한데 어쩔 수 없지. 힘 던짐 앞에서 웨이브는 안 오는데. 아, 얘 폭죽을 샀어도 좋겠네. 패스 미치. 아, 브루저 나온 거야. 브루저 오는 중? 브루저 먼저. 안 피. 딸피 해주심. 어, 신치. 이씨. 해가 집중이. 위에. 위에? 아니, 옆인가? 모르겠어. 어디로 오나 얘? 자연 스폰이라 정면일 수도. 일로 넘어오겠는데 여기? 아, 이거 새 날리자. 야, 순식간에 두 대를 맞아버리네. 와, 새끼들. 언어구나. 위아래로 다 있. 오, 리커리. 아이스, 아이스, 아이스. 아이씨야, 존댓말 빠졌어. 이스 왜 이렇게 조용해? Sometimes I think it's just been one struggle after another. Maybe if I'd gone to New York or Chicago, it would have been easier to be accepted. We're blocked. Hold on. 오, 앞에 스코어. 와, 피케 받는다. 어, 앞에 부르죠. 누우는 트라우마 개판될 것 같은데? 여기 또 벽히 먹었는가? 에이, 진동자 나. 앞에 보이스픽스 넉대 흑덩. 진동대?
보스가 여기서 나와야 되는데 웨이브 올 때 뜨면 안 되는데. 근데 잘하면 안 나올 수도 있겠네. 너무 행복해할까? 왜 여기서도 안 뜨지? 이거 같이 날릴까 안전하게? 어 뭐야 뭐야? 얘 웨이브? 뒤에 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 잡죠. 와 씨, 에프 안 좋은데 이거? 오! 나 죽겠네. 괜찮아? 뭐 새 날린 거야? 아 프로판 쌌는데 안 죽더라고. 아 씨. 한 네 네 마리 딱 정도 남은 것 같은데 네다섯 마리. 오 뭐야? 다운 다운. 아 집중했다. 아 참. 방금 브루즈한테 뜯기고 좀 멘탈 나갔어. 앞에 익수. 다운. 이커. 그나마 할만한 팀원보다 나을 것 같은데. 아 털보이보다 낫네. 웨이브. 웨이브 웨이브. 아 오거. 어 웨이브 꺼졌다. 아니 아니. 리커블리 꺼졌어. 일단 웨이브. 아, 좀 최대한 봐줄게. 그냥 좋아. 그래. 좋고 좋고. 다운. 뒤에 잡죠. 전충 있으니까. 웨이브 끝났지? 내가 볼게. 나 그거 생겼다. 에이. 여기 하나? 여기 스위치. 아! 아 까비 까비 까비. 관통됐다. 쏠 쏠. 릴로니 조심. 여기서도 나와요. 릴로니 오른쪽에서 나와요. 그 에반 에반이 어디서 기어나와. 나 오버 텐트 기준 왼쪽에 있나 본데? 보이나? 잠깐 10초에 들어와. 이 건물이니까. 얘 일로 갔다. 어디 웨이브? 나 웨이브 웨이브. 야 백스피 날까지. 앞에 다운. 뒤에 넉백. 어 나이스. 앞에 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 두 마리. 둘 다 넉백. 두 마리 더. 다운. 한 마리 더 다운. 나이스 나이스. 아, 부르죠. 왜 개 뜬금없이. 나이스. 어, 저 오거 어떻게 잡냐? 나가볼까, 그냥? 오거 못 잡아. 아니, 잘 보이지가 않아. 약점이. 일단 2문 때렸지. 어어. 어, 안 맞, 안 맞, 안 맞. 어! 아하하하. 뒤에 뒤에 잡죠. 어디서 죽어? 나 일단 전충이야. 일단 오버한테 성공 한번 깔게. 여기서는 못 막을 것 같은데 애들 많이 나와서. 저 집으로 갈까? 어, 여기 위치. 어떻게? 아! 와. 와 미친. 올팅이 없네. 아 나. 개오버 아닌가 이거? 새끼 왜 뒤에서 나와?
아 익스 억가 개심하네. 아 익스가 아니라 오거똥. 아 오거똥도 그렇고 아까 나 죽은 거 너무 억가 심했어. 저거 나스다. 아직도 왼쪽에 레치 좀 레치. 아 근데 뭐가 개오반데? 같이 진짜. 어 미친. 아니 달려서 저거 먹고 웨이브부터 끄고 하셔도 될 듯. 아 근데 저거 알람문이야. 하. 보니까 그냥 몸 부숴. 그냥 라스트. 와하하하. 아 돌이 터진다. 아 개 무서워. 어 까보소. 아 랭 뭐야. 칼리 같애. 건드렸네. 어 제가 걷는 거예요? 어 칼리 태어나서 새 건드려졌나봐. 금방게. 어 일단 저 기지 안쪽으로 들어가셔도 될 것 같은데. 나 웨이브는 꺼졌습니까? 드론터 하나 있으니까. 어 똥똥똥. 어. 있음 터졌.. 아 있음 앞에 있는 거 같아. 어 벗어 스토커. 예, 스토커. 와. 아, 탄이 없는데? 좋겠다. 아, 다시 집중해서 가봅시다. 아. 아 방금 근데 오호가 너무 심했다. 나는 폭죽을 살게. 600원. 전초 하나. 자, 오가면 3강이 필요 없잖아, 그러면. 어 전충 여기 있는데. 아 그러면은 제가 저가 두 개 먹을게요. 저 두 개 들어가요 칼리랑. 어 이 휘청거림 쓸까? 택도 괜찮던데 아까 보니까. 괜찮으면 쓰셔도 될 듯. 일단 내가 파이프 3개 샀어. 네. 나무도 배고. 그럼 릴로님 프루탄 사는 게 좋지 않나? 지치냐. 어? 프루탄 사는 게 좋지 않나? 좀은 달릴 때 내가 잡기가 힘드니까. 아 릴로님 프루탄 사시죠. 아 100원 모자라네. 아비. 뭐 앞에 하나 나오겠죠. 여기 탄. Just make them count. Here, take this. Here, that's mine. Ammo. There. You got ammo? Long road ahead. Better stock up. 집중 좀만 해서 알람 최대한 안 걸리고 가고 가보자.
The longer we delay, the longer it can be. Thought I saw something over there. Come on, back! Here's my prescription, bitch. Birds like rats with wings. 새 옆에 있는. 와, 이거 봐도 새 왜 이렇게 많아? 여기도 새. 새플라이. 아, 이거 못 먹을 것 같은데. 그거 돼, 돼, 돼. 아, 내가 이거 하면. 어. 아, 그러네. 50원. 저 한 대 맞네. Just what I need. Why are you shooting at me? You okay? 배원 모이지 않았나? 여기. 여기 50. 어. Yeah, no. I need help. Molly. Hey, can you use some help here? 약점이 안 보인다. 해 주시면. Down. Go down. Oh, 이번엔 앞에는 새 거기 아닌가? 앞엔 새 거기. I'm lucky today. Save that for me. 공전. Help me. 아, 이거 에반 죽여야 되는 거 아니야? 그 문 열 때? 야, 네 명 다 모여야 되나? 모르겠네. 혹시 우리가 죽이고 올까? 어, 어, 죽여봐. 네 명 다 안 해도 되는 걸로 알고 있거든, 내가. 아, 어, 안 해도 된다. 러너 할 때. 어. 러너 할 때 이거 풀 뛰는 애들도 있어가지고. 봐, 무적법 있죠. 누워서 무적이 되는 거야. 근데 옆에 익스. 익스는 다운. 딸피 뒤에 스토커. 얘 붕대 먹어. 붕대. 아, 나 지금 실체 없구나. 대피. 와! 오! 죽될 뻔! 와, 또 없다 나. 안 들어왔네, 다행히. 어, 꽤 안 나왔어. 다운. 메드, take 'em. They'll help with the pain. 이걸 챙겨. 불편지 챙겨야 해. 아, 보스가 또 안 나오네. 아, 또 앞에서 아, 오버 잡는 게 너무 위치가 너무 좋거든. 난 여기 있어 볼까?
me another route. 아, 어떻게 해야 되냐, 그거를. 그러게, 어떻게 해야 되지? 분명히 웨이브 타임 여기까지 못 쓸 텐데, 1분이다. 일단 앞으로 가야 될 것 같아. 어, 둘. 우리가 잡힌 나나요? 맥 조심. 어, 우리 뭐야. 여기, 부르죠. 오! 일단 따, 일단 따. 예, 예. 더 있어. 괜찮아. 웨이브? 왜 웨이브지? 오고, 오고, 오고. 안으로, 안으로. 어, 근데 나 왜 피가 안 나? 왜 까였지? 아, 오케이, 오케이. 뒤에, 뒤에, 뒤에. 부주자한테 맞을 줄? 어, 깜짝 놀랐어. 어? 아, 자, 이거 제가 챙길게. 한 개밖에 못 챙겨. 아, 뭐? 오고 떤 거 맞지? 어, 또? 또? 천천히 해봅시다. 어차피 무한 웨이브 아닙니까? 정면 있어. 아, 뭐가 저쪽에 있는데? 이거 리커머리 한번 막고 일단 한번 막고. 나왔다. 정면 리커. 다운. 여기 조심, 여기 누르니 옆에, 옆에. 여기 좀 어까 아닌가? 저거 보이려나? 어, 위치. 네, 보여. 잠깐. 또 안 보이네. 아씨, 짜증나게 하네 진짜로. 짜증나게 하네 진짜. 어, 여기 부르죠, 부르죠. 앞에 부르죠. 아, 뭔 집? 뒤지지 씨. 조심 조심. 위에 익스. 좀 조심. 웨이브 20초. 20초 가기. 일반이 피 안 찍어주네. 이거 한번 막읍시다. 한번 막읍시다. 리스크 버무리 한번 막읍. 아, 오케이. 잠깐만, 너 빼. 이거 따오. 앞에 리시. 아, 다 따오, 다 따오. 라이프 탄 하나 부르자. 우리 200발? 아, 고마워. 달릴 때 나오면. 다운. 아, 20초. 30초, 30초. 앞에 것만 먹고 다시 들어와야 될 듯. 어, 떴다. 일단은 이거 이방 하나, 이방 하나 하나 있고. 일단 무리하지 말고 한번 뺍시다. 맞고 갑시다. 뒤로 뒤로 뒤로. 앞에 리커 두만 둘 다 넉백 한 마리 더. 나이스. 다 된 거 같다. 봅시다. 어, 아, 아, 한 마리. 넉백.
어? 그건 좀 아니지. 야. 아, 준비가 있으려나? 있다 있다. 나 다운. 오케이, 캡슐 먹어. 조금 더 열면 내가 문 열게. 슬리퍼 조심. 다 땄어. 아, 말이 꼬이네. 와, 잠깐만. 오. 아니 씨. 한 대 맞으니까 계속 맞네. 와. 앞에 세진이. 여기 전설 파티 있어요. 아, 하긴. It's too dark. 스토커 경찰차 조심. 어, 일본 안 쐈어. 맞아. 여기 분들. 예. 야, 쎄. 나 개머리 하나 온 거. 개머리 두 개예요, 두 개. 존나 빡세다. 이석 개머리 하나 드릴까요? 여러분. 저는 괜찮을 것 같아. 아, 오케이. 간판 때문에. 활력이 세 칸이긴 해요. 저도 네 칸. 아, 나도 네 칸이야. 햄 찍었더니. 어. 저 어디서 왔을 때 이거야? 뭐야? 돈. 어? 와, 소리가. Perfect. 그 한번 제가 먼저 던질게요. 어, 이거 저 먹어도 되나? 간단하고 어디에 대해 잡죠? 저 제일 앞고다리 있나? 어, 나 이거 좀 먹어. 이동재? 아, 바렌 먹어야 되나? 피닉스가 낫지 않나? 피닉스 파츠도 줄 때는 피닉스가 낫겠다. 아, 이거 제가 좀 먼저 깔게요. 이따가. 아, 이런 개머리. 스카 써야지. 또 택이네. 뭐야? 야, 여기 보고. 와, 뒤로. 와, 나 죽는. 나 대체 나 죽어버리는데? 뒤로 아예 뒤로 웨이브. 아, 미쳤고. 내 우측에서 오는 잡좀. 와와 아까 미쳤다 오늘. 네, 지금 철창에 꼈거든요? 아, 나왔다. 뺀다 볼까? 아, 이거. 아, 못 끼겠다, 이거.
어, 제가 줄게, 제가. 엄청들. 아, 또 존나 무섭다. 어, 그러네. 어, 그러네. 근데 어디에 잡히는지 모르겠는데. 어, 떴다. 나 이거 탄봉배 한번 하시네. 나 탄이 많이 없다. 오케이, 가봉 가봉. 어, 저, 아, 좀, 어, 됐어, 됐어, 먹었어, 먹었어. 아, 여기서 나오네. 와, 나 부르자 맞은 줄 알았어, 아까. Thanks, Doc. 아, 나 딱 여기 왔을 때 맞고 튕겨져 나가가지고. 아, 대단이다 진짜. We didn't know what we were dealing with. 이거 폭죽을 먼저 깔 거야? 어, 내가 먼저 깔게. 이거 이거 까면은 앞에서 많이 안 나오니까. 깜짝 튀어나오는 특조만 그냥 설탄. 어, 고산 없어. 오케이, 갑시다. 오. 봤어요? 빨리 개부족하긴 하다. 니 하나 더 갈게요. 어? 어휴, 큰 거 큰 거 더 있나? 그냥 부르죠. 아, 아, 그냥 뒤로 가면 될 것 같아. 안 나오거든요? 어, 앞에서 안 나오고 그냥 부를 때 큰 거 여기 힘쪽으로 부르죠, 부르죠. 그냥 부르죠. 호호호호호. 나 파워 없어. 나 이제 다 썼어. 아, 나 문 열리면 오른쪽에 바로 깔게. 어. 어, 터. 폭주 나름이네. 그래서 로나한테 다 폭주 쓰더라고. 파밤 안 쓰고 이제. 이거 근데 다들 활력 괜찮나? 아, 내 칸 활력 자리 하나 찍어야겠는데. 아, 결국 오긴 왔네. 아, 결국에 왔어. Phillips is right to put his trust in you. To be honest, I wasn't sure. But he didn't want to risk me in the field again now that we're so close. I don't mind the risk. 시카, 파츠 아작났네. 어, 나 근데 영어 파츠라 괜찮아. 아, 개머리가 근데. 개머리가 안 됐네. 개머리 탔으면 좋겠네. 여기 오니까 돈이 남긴 하네. 아, 이거 어차피 우리가 폭탄으로 잡을 게 아니라서 폭탄 업그레이드는 필요가 없잖아. 나는 피카 이거 T5를 들어야 되나? 나도 T5 들 생각이야. 그럼 마지막에 내가... 그냥 오거 1점 사는 게 나을 것 같은데. 같이? 그럼 파워함을 사야겠다. 일단 위험하니까. 자, 초반에 나갈 때는 내가 파밤 두개 까고 나. 릴로님은 피카츄 사시는 게 이거 이거 그런 건. 제가 전충 두개 있거든요. 내가 죽으면 끝이기는 한데. 아, 어차피 안 살려도 돼. 기타생 줘 갖다. 어, 난 살 돈이 없어. 이거 돈 남거든. 그럼 나도 피카츄 사시면. 아, 가보자. 산 피카츄. 어, 한 번씩 받고? 우리 일단 700원 있어.
사용 속도 있으면 킷도 괜찮. 아, 필이 날 것 같기도 하고. 네. 네. 근데 다 따로 다닐 거니까 킷이 사실 쓸모가 없어 보이긴 한데. 네. Take this. Looks like you can do with some extra rounds. You'll need this. Check your gear. No time when you're out that door. 아, 불정리인데 좀 무서운데? 활력이 딸려서 쌉싸박히면 죽을 수도 있겠다. 내가 가운데로 갈까? 지친? 나는 일단 왼쪽 갈게. 어, 릴로님이 오른쪽? 어디가 어디가 편하세요? 그럼 왼쪽이 편하죠. 항상 왼쪽. 아, 왼쪽이야? 그럼 내가 오른쪽. 내가 오른쪽. 내가 직진해서 제일 먼 거 있는 것들. 어, 그렇게. 아, 이번 죽여야지. 파이브스 난리 났네. 야, 내 뜨다 이렇게. Dispose of the bodies to curtail outbreaks of ancillary diseases. It all happened so fast. We didn't realize at the time we were providing the perfect breeding ground. There were just so many bodies. Typical. And what were we to do? Please. Tell me. I still don't have an answer. And I've labored over that question every day since. But now, I suggest we focus on the job at hand. 그렇죠, 오른쪽. 그거 뭐 보이나? 나 라플탄도 혹시 모르니까 챙겨줄게. 어, 그. 내가 파워 까면서 파워 깔게요. 준비하자. 어. 고고. 옆에 크러셔. 네? 아니구나. 잘못 봤다. 고고. 엄청 맞게. 아, 쏘리. 아, 씨, 겹쳤다. 부실싸네. 뒤로 파워 하나 더 깔게요. 나 활력 부족한데 특정이 내 쪽에서 나왔네. 나 일단 하나 깼거든. 아, 그거 잘 모르겠어요. 저번에는 알아서 깨진 것 같았는데 확실하게 정확한 정보가 아니야. 일단 난 못 깨워. 애들 특종 때문에. 어, 괜찮아, 괜찮아. 보고 깼어, 다 깼어요. 일단 파워 하나 까줘. 아, 나 죽. 아, 못 살리는데. 절대 아, 안 괜찮아. 파워 헤드 못 치고 살려 살. 아, 파워 헤드 못 치고 죽여. 미쳤다. 1점 차. 나이스. 뭐야, 왜 바로 죽은 거야? 다 나한테 왔어. 작정이다. 요 3인도 깼네. 아직 액티는 못 깼잖아. 아, 액티는 못 깼지. 액티는 솔직히 체감상 액티가 더 어려운 것 같아.
이게 더 어려운 것 같아. 아니 엇박가 너무 많아 이 팀. 말도 안 되게 그 터지는 상황이 많이 나와서. 아 벗길 줄 알았는데 솔직히 이거. 아 이거 혹시 영상 찍으셨네? 아 저는 항상 찍어요. 아 나이스 나이스. 나 안 찍었거든. 안 찍었는데 솔직히 좀 아까워가지고. 진짜 잘했다 근데.